मावुर डेवु मांगिर। इद कार्यक्रमम निर्वहणकर्तल इगे वातुर ऊरु मा जातिता रीति रिवाज नेरुसवलिरु वेडिल मायनलिरु। మొట్టమొదటిసారిగా నన్న సిడం అర్జు సాబును ప్రత్యేకమైనటువంటి ధన్యవాదాలకు నన్న వెచ్చిర మంత. తరతరాలనగా మావ సంస్కృతి సాంప్రదాయము నెరుసల్లాసి ఓరు కీతల్ కష్టం. నేడు ఇగ యువనాల్ మరటు ఉండే మావ చరిత్ర నెరుసీసిర మంతటి ఇంజరితికే అర్జు సాబును దాత్నూరు దేవుకు మాయలిరి నేడుకిర అవసరం. ఓను మనడు పవిత్రంగా కాపాడన ఇంజరి నన్న సభాముఖంగా నన్న మీకు సందరికి యాది కీసిర మంత. ఇందుకే వెహ్తల్ మొత్తం చరిత్ర, మొత్తం చరిత్రతే మాకు కావాల్సింది. ఉండే చరిత్ర కరెమాయురు గిర వెల్లటిర్ మంతేర్. ఆ చరిత్రతును మనడు కాపాడన లాసి, మా ధర్మతును కాపాడన లాసి, ఇక డేగు డేగుకు వాసి, డేగు డేగుకు వాసి ఉండే మనడు పజర్సేర్ మంతటు. ఇంతకు మున్నే రెండు రోజుకు మావరు మంగం విశ్వంరావు ఇది నాటే సభ దొస్తస్కే ఓరు బతల్ దొస్సెర్ మంతోరు ఇన్వలు ఓన్ హేళన కీత పరిస్థితి. ఇది బచ్చోరు అవసరము ఇన్వలు ఇందుకే కరెమాసిర మంత. మా భాష అంతరించి సొంజెర మంత, మా సంస్కృతి సొంజెర మంత, మా ఆచార వ్యవహారాలు సొంజెర మంత. మరట్ బాన్ కాపాడనా ఇంజరే ఉంది చట్టమున్ దాతి నేడు తరనా ఇంజరే కోసిస్ కీసిర మంతిరి, మీకు వేలే వేలే ధన్యవాద్. నాక్తే అనిపించిన మందికే అర్జు సాబు వెహ్తంగ గోష్ఠి బచ్చిర్ కరెమాంత మరటు ఆత్మవిమర్శ కియన. ఓరు వెహ్తల్ చరిత్ర మొత్తం మావ పేన్, మావ దేవుక్, మావ పాడి, మావ సేడ్ సగ్గ ఇవ్ బాను మంతంగ ఇన్వలు ఓరు వెహ్తానే ఆశ్చర్యం అనిపించంత. ఓన ఆలోచన విధానం, ఓరికే మాకు వెహవల్ తీరు చాలా అద్భుతంగా చుట్టూరు కాండిని గిరా మావ ధర్మ బాన్ మంత ఇన్వలు కరిగి వాళ్ళ పరిస్థితి మంత. ఇది కార్యక్రమం నగా సందీర్ మరటి వాతట్ ఇందుకే. ఇందుకే మావరు అడ్వకేట్ గోపి బాటు విషయాలు సంధి చట్టాల రూపంగా వెహ్తో. ఉండే చరిత్రతగా కరెమాతృ ఊరు మావ సుగుణబాయి, మావరు భుజంగరావు బాటు అని ఇగ్గనే ఈ సభతును అధ్యక్షత వహించవలు మావరు పేందూరు ప్రభాకర్ బాటు. నిజంగా నాకు అనిపించడమంతా ఇది సమీకరణ కీవలు మామూలు విషయమాయో. నేడు ఇది మీటింగ్ రాజకీయ మీటింగ్ దొసవచ్చు, నేడు డిమాండ్ మీటింగ్ దొసవచ్చు, నేడు మాకు భూమి పట్టా పాజేయో మాకుండే బతలో వర్ధంతి సభమో అవు దొసవచ్చు. బతి సంస్కృతి మీటింగ్ నగ సందిర్ కేవల్ ఇన్వలు అది చుడు గోష్ఠి ఆయో. సందిర్కు మీరికి ఇవ్వలు ఇన్వలు అది బయట గురు గోష్ఠి ఇంజరే నన్న మీకు సందిర్కు నన్న వెచ్చరమంత. ఇది చరిత్రతగా నేను బతల్ కియనా. చరిత్ర ఇంకా తన వెహ్తాచరు మమ్మట్ వెహపరం. బతి చరిత్రతో బాన్ కాపాడకట్ ఇన్వలు మరటు మున్నెత గోష్ఠి మరటు వడకన్. నేడు మావ భాషతును కాపాడన్ లాసి, మావ గోండి ధర్మతును కాపాడన్ లాసి, మావ చట్టాలకు మంతంకి అవ చట్టం కియనా ఇన్వల్ ఉంది మంతకి డిమాండ్. నేడు భాషత లాసి, నేడు గోర్ బంజారా ఇంజరే జాతీయ స్థాయిలో పార్లమెంట్ నగ తీర్మానం కీసి రోచర్ మంతిరల్. మావ జాతిత బస్కడలో డిమాండ్ మంత, మావ అనుసూచితగా మావ జాతి ధర్మతును కాపాడనంజరే అగ బారి మరటు చర్చ జరగసరిసి లేని వాళ్ళు మరటు గిర వడకవల అవసరం మంత. నేనిగే వాతురు సందిర్గిర విచార మత్తురు మాలిరే వాతే. సంస్కృతి సాంప్రదాయాలు కరెమాతురు మాలిరే ఇక మంత్య. నేడు వీర ప్రయత్నం, నేడు అర్జు సాబ్న ప్రయత్నం, విశ్వంరావు సాబ్న ప్రయత్నం, అని మావోరు ప్రభాకర్ సాబ్న ప్రయత్నం, దుసరో నాక్నల్ వాతురు ఊరు, దుసరో స్టేట్ నల్ వాతురు ఊరు, మా మహారాష్ట్ర తురు వాతురు ఊరు, ఊరు వెర్తలిరు. ఊరు బచ్చరు ఇంట్రెస్ట్ మత్తకే నేండు ఇగ వాసి చర్చ జరగసిర్ మంత. నేండు హర్ జిల్లాతే దొసనా ఇన్వల్ ఉద్దేశం అంటే ఆసిఫాబాద్ నగర్ జరగతా ఇంజరే వెచ్చర్ మంతిర్, హర్ నార్ నాటిన హర్ జిల్లాతే జరగనా ఇన్వల్ ఇది ఉంది. చర్చ జరగతేకే నేండు మావురు కాండిరు, మావురు సాడకర్తురు కాండిరుకు ఇద్దు మా సంస్కృతి సాంప్రదాయాల కొరకు యాది మనంతా. ఉంది గెజిట్ వాతకే, ఉంది పుస్తక రూపం నగా, నేండు ఫ్లెక్సీ నగా మాకు మరడు సూడ్సెర్ మంతాడు. ఆ ఫ్లెక్సీ నగా మత్తం గోస్టింగు, ఇక మత్తురు ఊరికే సందిరికి కరమాయంగా బతలిన నా ఉద్దేశం. చాలా విషయాలు కిరా మరటు ఉండే కరికీవల్ పరిస్థితి మంత. మా ధర్మతును కాపాడన, మా ధర్మతును కాపాడన లాసి మిరట్ కీవల్ కృషి చాలా. అందుకే బద్ వడకతే కోయా వడకన జరిగితే, కోయా వడకన జరిగితే మా అంతరించలేరు మంత. బద్ కోయా వడకన జరిగితే అదు సంధి మనడు కరమాయోగ్నే మన తెలుగు మిక్స్ కీసి, ఇంగ్లీష్ మిక్స్ కీసి వడకసెర్ మంత. ఉండే నన్న ఇచ్చోదు వడకసెర్ మంతోన్ ఇంకే, నగ వడకతా గోస్టిన అర్సా వడకతగా అసలు తెలుగు, హిందీ మందర్ బత్తి అసలు తెలుగు సిల్లే. ఇంగ్లీష్ పదాలు కిరా వనగ సిల్లే. నన్న గమనించుతున్నా. బారి ఇంజరితకే మరటుండే కర్యాన మా కోయ భాషతున్ మరుంగసెర్ మంతటి ఇన్వల్ ఇది ఉంది తాజా ఉదాహరణ. అదే లాసినే ఇక వాతురు ఊరు మరటు మా కర్తవ్యమును ఊరు మున్నేర్సెర్ మంతేరు, మరటు మున్నే పోయన్ లాసి మరటు బతల్ కియాల ఇన్వల్ ఇది కర్తవ్యం ఎత్కటు. ఇందుకే మా వీరు అడ్వకేట్ సాబుకును బాధ్యత మా అజ్జు సాబ్ ఎత్తురు. అని మా సుగుణబాయి, తర్వాత భుజంగరావు సాబ్ అనేక విషయాలకు నగిర పరిశోధనలు కీసి నేండు మున్నే సొంజర్ మంతటి కాబట్టి మరటు తేను మున్నే పోయన్ లాసిగిర ఖచ్చితంగా మరటు మున్నే దాకాడు. ఇది ప్రారంభమాయో బస్కెడలో మరటు జరగసిర మంత చర్చ. ఈ చర్చతో మరటు పదే వార్చర మంతటు. దయచేసి ఓరు మంగం విషంరావు బతల్ కీంతురో, బాన్ కీంతురో బత్తి చరిత్రతగా. ఇది భారతదేశం నగనే ఎక్స్పోజ్ ఆయవల్ మీటింగ్ ఇది. ఇగ్గాయ. ఇది మత్తడిగూడత మీటింగ్ భారతదేశం నగనే ఎక్స్పోజ్ ఆయవల్ మీటింగ్. కనీసం మీడియా గిరా తేను ఎక్స్పోజ్ కియనా, ఎక్స్పోజ్ కీసి తేను పార్లమెంట్ ఏమన్నా ఇది మీటింగ్ను రుహవల్ అవసరం మంత, అసెంబ్లీ తగా రుహన, ఇది వాతురు మంత్రులకు ఇవి సంధి, మరటి లిఖితలదు విషయాలకు సంధి, తీర్మానాలు గిరా ఊరు గిరా రుహవల్ అవసరం మంత. కాబట్టి మా గోండ్వాన, మా కోయ పుణ్యమును ఇది కాపాడవల బాధ్యత మా మంత. ఇది సిల్వెక్ సొత్తకే మా మనుగడ సిల్లే. ఈ సంస్కృతి సిల్వేక మా మనుగడ సిల్లే. ఖచ్చితంగా మా మనుగడతును ఇదాంతటి కాబట్టి సంధిరాసి ఉందాకట్ నేను కోయం పుణ్యమును మరటి కాపాడకట్, మావ గోండి ధర్మతును కాపాడకట్, మావ సంస్కృతి సాంప్రదాయం కాపాడన లాసి నంతే కట్టుబడిసి మంతం. మీరు కేతెగిరి నన్న వాసిరణ మంతం. మంగం విషంరావు అస్కే వెత్తెగిర రెండు రోజుకు మత్తెగిర వాతం నింతకెగిరా ఉంది నేటికి ఇవాళ కామాయు, ఉంది నేటి మీటింగ్ వడిసి మరుంగు వాళ్ళ కామాయు ఆయు. ఇది నిత్యం ఉంది పరిశ్రమ, ఉంది కష్టం జరగన. నాకు అజ్జు సాబును చూడితేకే నాకు తాజా ఎగ్జాంపుల్ బదలితేకే రామ్జీ గోండ్న చరిత్ర నన్న మామూలు ఉచ్చి మత్తకే నీ ఠావయే ఆ చరిత్రతును ఓన్ క్రెడిట్. బద్ది తెగతేరి నిమ్ మర్స్కోల నా వారసుడివి, మర్స్కోల రామ్జీ గోండ్ నా వారసుడివి ఇంజరే మొట్టమొదటిసారిగా యాది కీసి సీతారాం మావలాడు సార్. నన్న బతలింతును ఇదికే. నేండు ఓన చరిత్ర ఓరు అంతరించి సొతికే. నేండు హీన మన్న పరిస్థితి. ఓన గోష్ఠి నేండు మరటి కాపాడన, ఓన్ మరటి నెరుసియన, ఓన్ బగమత్తగిర, ఓన్ గౌరవం సియన, ఖచ్చితంగా ఓన ఆచార, ఓన నన్న ఇగ్గే ఆయో చరిత్రతగ బగసొత్తిగ భారతదేశం నగ, ఇగే రాష్ట్రం నగ, ఇది జిల్లా తగ ఓన చరిత్ర ఆయో. భారతదేశం నగ సిడమ్ అజ్జు సాబ్ ఇంజరే, ఇగే మరటి ఓన్ ఇగే ఉప్పు సంతర్వతి, దుసరో రాష్ట్రం న సొత్తిగే ఓన్కు వెర్సే, బై వెల్లే, గౌరవం మా అంత, మావర్ కాబట్టి మరటిగే ఉపసరం అంతటు ఓన్కు వెరస గౌరవం అంత, ఓన గౌరవం గిర మరటి కాపాడకటు, ఖచ్చితంగా గోండి ధర్మతును మున్నే వోయన్ లాసి, నా బాధ్యత, నా కర్తవ్యం, బద్గోష్ఠి వెత్తెకి నన్న కేంద్రం లాసి రెడీ మంతున్ ఇంజరే, నన్న సెలవు ఇచ్చు. ఇంకే పడియూరగా మావరు మార్చుకో.